เฮาบ่ได้เกี่ยวกับวันศีลวันพระเด้ เป็นปกติซุมื้อซุมื้อเนาะ บ่ได้ว่า 8 ค่ำ 15 ค่ำ บ่ว่าขึ้น บ่ว่าแลง บ่ว่าลง เป็นปกติ บ่ได้ว่ามื้อนี้วันสำคัญ สำคัญวันมาฆะ วันวิสาขะ วันอาสาฬหะ หยังปกติคือเก่า คือจั่งบ่มีหยังพิเศษนี่เนาะ เป็นปกติทุกมื้อ แต่กิเลสมันก็ยังเกิดทุกมื้อเว้ย ความอยากได้ อยากดี อยากมี อยากเป็น มันก็ยังเป็นไปได้ทุกมื้อ ก็สิไปหามื้อมันเฮ็ดหยัง ฤกษ์งามยามดีสิมีมาจากไสกัน กิเลสตัณหา มันก็บ่ได้หาฤกษ์หางามยามดีตั๊ว มันก็ยังบ่มีพิธี ธรรมะก็ต้องบ่มีพิธีคือกันตั๊ว มันจั่งสิทันกัน บ่ซั้นบ่ทันดอก เดือนหนึ่งมีวันพระอยู่สี่มื้อเนาะ แรม 8 ค่ำ กับแรม 15 ค่ำ ขึ้น 8 ค่ำ หรือขึ้น 15 ค่ำ สิละเอาเฉพาะมีเท่านั้นเด้ เดือนหนึ่งละอยู่แค่นั้นบ่ ดีบ่ดีมาคราวเดียวนั่นบ่ เนาะ นั่นแหละ เมื่อพวกเฮาฝึกหัดกันเป็นปกตินะ บ่มีมื้อใดพิเศษ มันพิเศษอยู่ซุมื้อ ทุกมื้อ เฮ็ดไป สะสมไป แม่นเฮาสิมีปานใดก็ซ่างดอก แค่นั้นแหละ รวยก็รวยไปตาย จนก็จนไปตาย หาก็หาไปตาย ในที่ขณะหาอยู่นั่นกะ บ่ได้ดังสมหวัง ตายก่อนก็มี ได้ดังสมหวัง ตายแล้วจั่งตายก็มี ที่จริงบ่มีอิหยังสมหวังจักอย่างเด้ ว่าตั้งเป้าไว้ว่า เดือนนี้ซื้อรถมอเตอร์ไซค์แล้ว สมหวังแล้วนี่ก็บ่แม่น เพราะถ้าซื้อมาแล้วก็คิดหาแนวใหม่ล่วงหน้าไปอีกละ มันบ่ธรรมดาเด้ พวกเฮาบ่ทันมัน นั่นแหละ จั่งว่าถ้าบ่มาได้ยินได้ฟังก็บ่มีความคิดเปรียบเทียบเด้ เอาความคิดมาเปรียบมาเทียบ หาความจริงที่เจ้าของกำลังเป็น เพราะทุกคนเข้าใจว่าเจ้าของเป็นผู้รู้ เข้าใจว่าเจ้าของเป็นผู้ถูก เข้าใจว่าเจ้าของเป็นผู้จริง เข้าใจว่าเจ้าของนี่ถูกต้องที่สุดนะ นั่นแหละ คือมันบ่รู้ คำว่าบ่รู้ คือบ่รู้จักหยังนั่นแหละ นั่นแหละ ในขณะที่เฮามีชีวิตอยู่จั่งซี้ หาไป บางทีก็เจ็บไข้ได้ป่วยไปนำ เป็นไปนำ เป็นหยังล่ะ เป็นเจ็บ เป็นปวด เป็นป่วย แต่ว่าบ่ฮู้จักว่าเป็นทุกข์แบบใด บ่ฮู้จักทุกข์ดอก ฮู้จักแต่อยากเซา คือบ่น้อมเข้ามาเบิ่งร่างกายเจ้าของจริงๆ เพราะว่าหยัง คนคิดเบิ่งตัวเองแต่กี้โลด มีแต่หาอยู่หากิน หาได้หามีหาเป็น หาสะสมอย่างเดียว คุยกันก็คุยเรื่องอีนั่นบ่ดี บักนี่บ่ดี ผู้นั้นรวย ผู้นั้นทุกข์ ลูกหลานอีนั่นอีนี่ บักนั่นบักนี่ เป็นแบบนั้นแบบนี้ ตระกูลจั่งซั้น ตระกูลจั่งซี้ ไล่ไป บ่เคยมองเข้ามาหาตัวเอง นั่นแหละ ธรรมะเท่านั้นเด้อ จึงจะแยกแยะความผิด ความถูก ความจริง ความบ่จริง ธรรมะเท่านั้น ที่สิแก้ให้ทุกคนเห็นทุกข์ได้ แต่กี้บ่เห็น เห็นแต่อยากได้ มีแต่อยากได้ นั่นแหละ การได้ยินได้ฟังธรรม จึงเป็นสิ่งที่มีคุณค่าสูงสุดสำหรับทุกๆคนในชีวิตนี่แหละ คนเฮาเกิดมาถ้าบ่มีธรรมะนะ บ่ได้มีคุณค่าหยังเด้ ฟังดีๆเด้ เจ้าสิรวยล้นฟ้า ยศถาบรรดาศักดิ์ หรือมีอำนาจและอิทธิพลใดๆเพียงใดก็ช่าง ถ้าขาดคุณธรรม ขาดธรรมะแล้ว คนผู้นั้นเป็นคนที่ไร้ค่า หมดราคา บ่มีค่าอิหยังเลยจริงๆนี่เด้อ แล้ว คือเฮาว่า เศรษฐีนั่น เศรษฐีนี่ รวยล้านล้านจุด 44 ล้านจั่งซี้ บ่ได้มีความหมายหยังดอก รวยแล้วก็บ่เห็นว่าสิซ่อยให้ผู้ใด มีความสุขได้ หรือเว้าหม่องมันสุดขาดเลยนี่ รวยก็ซ่าง มึงบ่เอานิพพานให้ไผได้ แม้กระทั่งโตมึงเอง รวยก็ซ่าง มึงบ่ให้สามารถที่สิซ่อยให้ผู้ใดพ้นออกจากการเวียนว่ายตายเกิดได้ นั่นแหละ สิภาษาหยังกับว่าไปสงเคราะห์คนทุกข์คนยากคนจน มึงก็ยังสงเคราะห์บ่ได้ มีแต่หาแล้วก็ตายไปเป็นตระกูล ตายไปเป็นรุ่นๆ รุ่นๆ รุ่นๆ ไป นั่นแหล้ว จึงบอกว่าอย่าไปเงิดเด้อ คนรวยๆ แต่ว่าไม่ช่วยคนอื่น แล้วก็การช่วยก็ต้องแบ่งออก ให้เห็นตามความจริงพร้อม การช่วยเหลือบุคคลผู้อื่น โดยไม่หวังสิ่งใดตอบแทน นั่นแหละจึงสิเป็นคุณค่าของคนผู้นั้นนะ ช่วยเหลือโดยหวังสิ่งใดตอบแทน ไม่ใช่ช่วย อันนั้นหวังกำไรเมื่อภายหน้า เหมือนกับที่มาบอกทางธรรมว่า ทาน อย่าไปหวังผลในทาน อย่าไปแลกของ หวังผลของการทาน ก็คือเอามาแลกของนั่นแหละ เอาของน้อยมาแลกของหลาย ลงทุนร้อยอยากได้ล้าน จั่งซั้น มันเป็นไปบ่ได้ คือมันความเห็นมันผิดหลายอะไรอย่างอยู่ดอก นั่นว่าธรรมะจึงเป็นสิ่งที่มีค่าสูงสุดสำหรับทุกชีวิตของมนุษย์ทั้งหลายอยู่แล้ว ถ้าบ่มีธรรมะนี่ เฮาบ่ฮู้จักผิดฮู้จักถูก เฮาบ่จักทุกข์เด้ แล้วเฮาก็บ่ฮู้สาเหตุทุกข์ที่เจ้าของเป็น ทุกข์คือหยังก็ยังบ่รู้เด้ ทุกข์คือความเข้าใจว่าบ่มีนั่นเอง คนเข้าใจว่าทุกข์คือความบ่มีเด้ บ่มีนาหลายคือเขา บ่มีนาคือเขา บ่มีบ้าน บ่มีสวนยาง บ่มีรถ บ่มีเงินหลาย จั่งซี้เด้ ทุกข์ของปุถุชนทั้งหลายที่เขาเข้าใจ แต่ว่าทุกข์ของผู้กำลังเข้าสู่หนทางของพระอริยะทั้งหลาย สิเข้าใจว่าทุกข์คือความบ่ได้ดังใจ สาเหตุทุกข์คือความอยากได้ดังใจ ทุกข์เพราะว่าหยัง ทุกข์เพราะว่าเกิด ทุกข์เพราะว่าแก่ ทุกข์เพราะว่าเจ็บ ทุกข์เพราะว่าตาย สาเหตุทุกข์ก็คือความตัณหาและอุปาทาน นี่ พวกเดินทางตามอริยสัจนะ ตามความจริง การเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ ป่วยเป็นทุกข์ แล้วก็ตายเป็นทุกข์นี่ สาเหตุแห่งความทุกข์ทั้งหลายคือตัณหาและอุปาทาน ความอยากได้ อยากดี อยากมี อยากเป็น นี่ แต่พวกนั้นบ่ฮู้จักทุกข์ ทุกข์ของเขาคือ กูบ่มีรถคันงามๆ คือเขา กูบ่มีเงิน บ่มีทองหลายๆ กูบ่มีกิจการหลายๆ ทุกข์ของเขา ทุกข์แปลว่าจั่งซั้น นั่นแหละ ส่วนผู้สิเดินทางเข้าสู่อริยชน เรียกว่าโสดาปัตติมรรค โสดาปัตติมรรค ผู้น้อมโสตลงมาฟังหนทางแห่งความหลุดพ้น พวกนี้สิเข้าใจแล้ว บัดนี้เริ่มเข้าใจ เริ่มแยกแยะคำว่าทุกข์ ระหว่างทุกข์ของคนทั้งหลายกับทุกข์ของอริยะ บ่ซั้นสิว่าทุกขังอริยสัจจัง ทุกขสมุทโยอริยสัจจัง ทุกขานิโรโธอริยสัจจัง บ่ ความจริงของพระอริยะเจ้า ผู้ไม่เบียดเบียนอีกแล้ว ทุกข์เพราะเกิด เกิดนี่มีหยัง ก็ต้องหาอยู่หากินเลี้ยงเจ้าของไปซ้ำตายนั่นแหละ ทุกข์เพราะแก่ มันเป็นหยังคือทุกข์เพราะแก่ มันบ่อยากแก่ อยากเฒ่า อยากชรา ทุกข์เพราะเจ็บไข้ได้ป่วย มันบ่ได้อยากเจ็บปวดป่วย ทุกข์เพราะว่าพลัดพรากจากสิ่งที่รักที่พอใจ มันบ่อยากพลัดพราก มันก็เลยทุกข์ ทุกข์เพราะว่าตาย มันบ่อยากตาย มันก็เลยทุกข์เนาะ ตัวอยากบ่ล่ะ ทุกข์บัดนี้ ตัวอยากนั่นแหละ แต่ว่าถ้าเฮาฟังเกิดความเข้าใจน้อมรับเข้าไปบัดนี้ เฮาหนีบ่พ้นสิ่งนี้เนาะนี่ ปู่ย่าตายายของเฮาก็ตายมาแล้ว นาท่งนี้เป็นของปู่ นาท่งนี้เป็นของตากับยาย เพิ่นไปไสล่ะ เพิ่นตาย โอ้ หากินซ้ำตาย มันแม่นของเพิ่นเด้บาด ว่าเด้ แล้วพิจารณาใคร่ครวญซ้ำแล้วซ้ำอีก ทำให้บ่อยทำให้มาก จนเกิดความเคยชิน ก็ยอมรับของมันเอง บัดนี้เฮาสิเข้าใจคำว่าทุกข์ ทุกข์เพราะว่าเฮาหวังไว้ หวังว่าไม่อยากแก่ หวังว่าไม่อยากป่วย หวังว่าไม่อยากพลัดพราก หวังว่าไม่อยากตาย บัดนี้มันยอมรับ ทุกข์ตัวนั้นคลายออกเองเด้ มันยอมรับ ความแก่ห้ามไม่ได้ เพราะเกิดแล้วต้องแก่ ความเจ็บห้ามไม่ได้ ความป่วยห้ามไม่ได้ ความพลัดพรากจากสิ่งที่รักห้ามไม่ได้ เพราะบุคคลอันเป็นที่รักนั้นตายจากเฮาเอง เฮาห้ามเขาตายบ่ได้ หรือเฮาเองต้องตายจากบุคคลที่รัก โอ้ นี่มันก็เข้าใจของมันตั๊ว เมื่อเข้าใจแล้วก็หาวิธี เป็นเครื่องอยู่ของเจ้าของเอง เพื่อบ่ให้มันดิ้นรนกวัดแกว่ง เพื่อบ่ให้มันกังวลในอนาคตและอดีต อนาคตคือไปตาย บ่ให้กังวลกับความตายในอนาคตเนาะ เวลาใดก็ตามตั๊ว เวลาใดที่เฮาบ่กังวลในอนาคตของตน ย่อมหลุดพ้นจากอดีตนั้นด้วย เข้าใจบ่ล่ะ ความเป็นอยู่ถ้ามันยอมรับได้แล้ว ปราศจากความกลัว ใช้ชีวิตอย่างกล้าหาญเด็ดเดี่ยว มันยอมรับความจริง แล้วก็การไม่เป็นไปด้วยการเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตั๊ว บัดนี้ หายความกังวล บ่ได้กังวล บ่ได้เร่าร้อน เพราะว่าเฮาเข้าใจธรรมชาติ สัตว์โลกเป็นไปตามกรรมแล้ว กระทำสิ่งอันใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป บ่ต้องไปคิดถึงเรื่องตกนรกสวรรค์ก็ได้ เอาใกล้ๆ นี่ ไปงานแต่งเขา ไปลักเกิบเขามานี่ก็เอาละ เร่าร้อนกระวนกระวายแล้วล่ะเนาะ เกิบคู่นี่คือใหม่แท้นี่เนาะ กูอยากได้เด้ ก็ใส่ของเขามาเลยนี่ ตั้งใจลักเอานี่เนาะ บัดนี้ไปฮอดเฮือนแล้วก็เอาไปเสื่องไว้ซะก่อนเด้ กะคิดไว้ว่าให้เขาลืมนั่น กังวลแล้วเด้เดี๋ยว ให้เขาลืมซะก่อน ให้เขาเซาหาซะก่อน พอดีพี่น้องเกิบบัดนี้ ย่างมาเล่นนำซื่อๆ จักเขาสิมาหยังดอก หน้าลาไว้แล้ว โอ้ย มาถามหาเกิบซะเนาะ เนาะล่ะ เนาะ มันว่าแท็กซี่ มึงว่ามันกังวลบ่นั่น โอ้ย มาหยังเนาะ บัดนี้เนาะ คือฮู้จักเร็วแท้เนาะ พุ้น มันคิดไปสารพัดแล้ว นั่น บ่หาแต่ว่าอันต้องไปรับกรรมในนรก บ่หาแต่ว่าไปฮอดพุ้นก็ได้ เอากรรมดิบๆ นี่แหละ เอานรกดิบๆ นี่คือความหวาดระแวงนี่ หวาดระแวง กังวล นั่นแหละทุกข์ จั่งซั้น คนฟังธรรมะ แล้วก็คนมาคอยฝึกหัดปฏิบัติเด้อ จั่งสิเห็นได้เด้อ แนวมื้อนี้ เห็นนี่นะ จั่งสิเห็น จั่งสิรู้สึกได้นะ จั่งสิเข้าใจ ฉะนั้นพวกเฮานั่นล่ะ มีโอกาสแล้วก็อย่าประมาท ทำให้บ่อย ทำให้มาก ฟังดูๆ เอา หลายอันหลายอย่างที่แนะนำไปให้ กรรมฐานขี้เกียจมันก็แนะนำให้ ทำมั่งไม่ทำมั่ง วิธีรักษาศีลแบบใดที่มันสิเป็นศีลจั่งซี้ หลายคนก็กังวลเป็นธรรมดาละ อาชีพบางอย่างก็เป็นไปด้วยกรรม โสเภณีก็บ่ได้ เขาก็บ่ได้อยากเป็นโสเภณี แต่ว่ากรรมบังคับให้เป็น จั่งซี้ก็มี คือเฮาไถนา เฮาอันเฮ็ดสวนผัก เกี่ยวกับการเกษตรต่างๆ เฮาก็บ่อยากฆ่าดอก สัตว์ต่างๆ เฮาก็บ่มีเจตนาได้ฆ่าดอก แต่ว่ามันก็ได้ฆ่านั่นแหละ พวกขับรถไถรับจ้างจั่งซี้ ไถนาไถไฮ่เนาะ เขาก็ได้ว่าเขาไปฆ่าสัตว์เด้ นั่งไถตัดเอาไส้ดงไส้เดือนมั่ง ไถตัดขี้คันคากมั่ง ตัดเขียด ตัดงูหมู่นั่น นั่นแหละ ก็ของบางอย่างก็เป็นไป หรือบางคนก็บ่แม่นอาชีพดอก เป็นเพชฌฆาตไก่ เพชฌฆาตเป็ด โรงฆ่าหมู โรงฆ่าสัตว์ โรงฆ่างัวฆ่าควาย เขาก็บ่อยากเฮ็ดดอก แต่ว่ากรรมบางอย่างมันก็ อาชีพบางอย่างก็เป็นไปด้วยกรรมบังคับให้เป็นเนาะ อันนี้วิธีรักษามันสิจั่งใดซั้น คนเฮามันก็ต้องมีการนอนพักผ่อนนั่นแหละเว้ยเนาะ เอาตอนนอนก็ได้เด้อ บางคนก็มีอาชีพลักษณะได้ฆ่าอยู่เบิดมื้อจนเท่าค่ำ คือฆ่าไก่นั่นแหละ โรงงานไก่ โรงงานกุ้ง โรงงานหอย ปู ปลา ปลาหมึก โรงงานต่างๆ สารพัดที่เฮ็ดไป แต่ว่าบาดที่นอนก็ตั้งใจเอาตั๊ว ฟังธรรมแล้วเข้าใจดีแล้ว ไหว้พระซะ คำว่าไหว้พระบ่แม่นว่าไปไหว้แต่ในวัด หรือไหว้ต้องมีพระพุทธรูป ต้องมีรูปพระพุทธ พระธรรม พระสงฆ์อิหยัง บ่ต้องมีก็ได้ อยู่ในใจของเฮาเอง เข้าใจบ่ล่ะ กราบ แต่จิตความคิดนึกเอาตั๊ว นึกถึงพระพุทธรูปองค์ใดองค์หนึ่ง นึกถึงภาพพระพุทธเจ้า หรือนึกถึงเอาก็ได้ดอก บ่หาแต่มีรูปก็ได้นะ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ กล่าวคำถึงสรณะ กล่าวคำเป็นที่พึ่งแล้ว สิเว้านะโมต่อก็เว้า หรือบ่เว้าก็แล้วแต่ สาธุนี่ ข้าพเจ้า เจ้าขอตั้งจิตเจตนาในการรักษาศีลห้า นับตั้งแต่บัดนี้เป็นต้นไป จนกว่าข้าพเจ้าจะตื่นนอน เมื่อตื่นนอนแล้วเลิกกัน ขอพร้อมเลิกพร้อมเด้ แต่ก็นอนไป ถ้าสิให้ดีอย่างหนึ่ง คนฟังธรรมก็ฟังตัว มันจั่งฮู้จักวิธีปฏิบัติได้เนาะ นอนฟังไปนำบัดนี้ คราวเดียวเท่านั้นแหละ มันก็ตัดหลับไปเอง นั่นแหละ ในขณะนั้นที่เฮานอนหลับลงไป เริ่มต้นตั้งแต่ตั้งใจ ตั้งจิตเจตนานะ ในการบ่ฆ่าบ่ลักนั่นแหละ ศีลห้านั่นแหละ ฟังธรรมไปพร้อม มันก็หลับไป ในขณะที่เฮานอนหลับอยู่นั่น มันบริสุทธิ์ตัวเด้ เข้าใจบ่ล่ะ ความคิดของมันบ่ได้ไปปล้นจี้ฆ่ากับไผ ก็เลยเอาความคิดนี่ไปน้อมในการฟังธรรมไปพร้อม เข้าใจบ่ล่ะ ความคิดฟังธรรมแล้วก็คิดใคร่ครวญและพิจารณาไปพร้อม หลับไปนำ บางทีตายในขณะนอนหลับ โอ้ บ่ได้ตกต่ำเด้อ จิตมันบ่ได้มีหม่องตั้งในเรื่องไปปล้นไปจี้ไปฆ่า ไปลัก ไปขี้เหล้าเมายา ไปขี้ตั๋วไผ แม่นบ่ ความคิดของเฮาบ่ได้ไปปรุงแต่งเรื่องนั้นเด้ มันปรุงไปนำธรรมะพี้ล่ะ อย่างต่ำก็สวรรค์แล้ววะ จักว่าล่ะ คนมีศีลเด้จั่งไปได้เนาะ จิตใจบ่ไปเกาะไปเกี่ยวกับของเรื่องใดใดๆ ทั้งสิ้น แต่ว่าฟังธรรมะไปนี่แหละ ฟังไป ฟังไปหลับไปซ้ำ เสือกตายซ้ำ โอ้ มันธรรมดาเด้ ฟังธรรมะก่อนตาย เฮาเว้าอย่างต่ำไว้ ไปสวรรค์ บรรลุโสดา สกิทาคา หรืออนาคา อรหันต์ก็ได้เด้ สิบอกให้เด้อ นี่แหละเรียกว่ากรรมฐานขี้เกียจ กรรมฐานขี้เกียจ มันเป็นไปได้ทั้งนั้นแหละนะ เป็นไปได้เบิด พระไอ้นาคิตะ สมัยเพิ่นบ่ทันได้บวช เป็นคนขี้เหล้าเด้ ขี้เหล้าฟังธรรมอยู่ จักว่าล่ะ ไปฟังธรรมแบบเกิดความศรัทธา พวกนี้เป็นศรัทธาจริต บ่ได้คิดไปในข้างหน้าว่ากูสิปฏิบัติยาก ปฏิบัติง่าย บ่คิดไปเด้ เรียกว่าศรัทธาจริต เพิ่นเชื่อเลย อ้าว ขอบวช มันก็ให้บวชแล้วบาดนี้ บวชเข้ามาแล้วก็ ในใหม่ๆ ก็ฝึกหัดปฏิบัติอยู่แม่นบ่ล่ะ ก็ได้ฌานสมาบัติ 8 สำเร็จอภิญญาพุ้นเด้ ธรรมดาบ่ ความรู้ยิ่งที่เหนือมนุษย์ทั่วไปนะ เหนือปุถุชน แสดงฤทธิ์ได้ เหาะเหินเดินอากาศ มีกระสงกระสิน มีนั่นมีนี่เด้ แล้วเพิ่นก็ทรงฌาน เจริญฌานของเพิ่นไปอยู่ นั่นแหละเป็นเครื่องอยู่ของเขาเจ้า แม่นบ่ ทรงฌาน เจริญฌานไป หนึ่งมั่ง สองมั่ง สามมั่ง สี่มั่ง อรูปฌานมั่ง เฮ็ดไปเฮ็ดมา มื้อหนึ่งชาวไร่ชาวนา ชาวบ้านเขาเดือดร้อน เวลาถึงฤดูหน้าฝน มันสิมีงูตัวนั้นแหละ นาค เจาะคันนามั่ง เลื้อยผ่านคันนาเขามั่ง เฮ็ดให้นาขาด คันนามันขาด น้ำบ่อยู่เด้ซั่น เขาบ่มีที่พึ่ง พวกนั้น เพิ่นว่าขอ โอ้ พระคุณเจ้ามาขอเป็นที่พึ่งแหน่เถาะ ทุกปี ทุกปีสิมีพญานาคตนหนึ่งมาแสดงฤทธิ์แสดงเดช เวลานั้นมันสิย้ายฐานไป ย้ายฐานไปนี่ คันนาขาดมุ่นเบิด อัดน้ำอัดในบ่อยู่จั่งซั่นจั่งซี้ รับปากไปสู้ให้เขาเด้เนาะ ไปปราบนาคิตะ ไปปราบพญานาคได้ติบัดนี้ อาจจะลืมในการทรงฌาน หรือปล่อยความคิดไปตามคำยกย่องสรรเสริญ เข้าใจบ่ล่ะ เขาก็ย่องว่า โอ้ย พระคุณเจ้าเก่งจั่งซั่นจั่งซี้ มันก็เหลิงไปนำเขาติ พระคุณเจ้า พระคุณเจ้ามักอิหยัง ชอบอิหยังเป็นของพิเศษบ่ ซั่น โอ้ย ก็อันน้ำแดงๆ คือตีนนกพิราบหั้นแหล้ว ว่าซั่น เขาก็เข้าใจ จักว่าล่ะ แต่แม่นอันพวกขี้โกงซุมื้อนี้ว่าอันกินยาดอง ยาดองพญานาค เขาว่าเด้เนาะ สมัยตะกี้ว่า น้ำแดงๆ คือตีนนกพิราบ เขาก็เข้าใจว่าเป็นเหล้า เหล้าโท เหล้าหมักเขานั่นแหละ ตั้งใส่ขันไว้หน้าบ้านทุกหลัง ทุกหลัง ก็นำมาเรื่อยติบัดนี้ กินมาเรื่อย กินมาเรื่อย ก็สนุกสนานเพลิดเพลิน คิดปรุงแต่งเมามันไปเรื่อยแหละ บ่ทันได้หวิดบ้านซ้ำตั๊ว เพิ่นน็อก น็อกเหล้า ช่วงนั้นเพิ่นฝึกหัดปฏิบัติอยู่นั่นน่ะ 3-4 เดือนนั่นน่ะ มันอดเอาเด้ซั่นเนาะ แต่มันลืมแหม คนทรงฌานมันลืมเด้ ฝึกนั่นฝึกนี่ของเพิ่นเอง มันลืมไปแล้ว ลืมเรื่องเหล้า พอแต่เขาย่องแล้วก็มักย่องนำเขาติ มักย่องนำเขา ไปสแต็กเหล้านำเขาติบัดนี้ เอาตอนนั้นบ่ทันบรรลุเลยด่า ตอนบ่ทันบรรลุเด้ ตอนบรรลุบ่ด่าดอก ใกล้สิวิดบ้านนั่นแหละ กินมาเรื่อย เซ่ซ้ายเซ่ขวามาเรื่อย แก้วสุดท้ายก็น็อกติ ล้มพางางลง พระพุทธเจ้ากับหมู่สาวกเดินทางมาจากในเมืองนั่นล่ะ มาเห็น เอ้า ลากเธอมาแน่ ว่าซั่น ลากอีหลีเด้ จับแขนได้ผู้ละข้างก็ลากเลย ตาดลาดตาดลาดไป เอาไปถิ่มไปกลางเดิ่นวัดนั่นแหละ เพิ่นก็สอน เพิ่นก็แสดงธรรมตัวนี้ โอ้ ตอนที่เพิ่นทรงฌานเจริญฌานรักษาศีลอยู่นั่น หรือปฏิบัติดีอยู่ดอก แต่ว่าด้วยความมัวเมาในความหลงฤทธิ์หลงเดช อย่างหนึ่งเป็นผู้บ่ครองสติ บ่เห็นโทษแห่งสุรา บ่เห็นโทษตอนนี้มันก็แสดงไป ตอนนั้นแม้พญานาคใหญ่ก็สามารถสู้ได้ แต่ว่าตอนนี้ลำพังตัวเธอเองก็ยังบ่อาจสามารถรักษาตัวเองได้เลย แม้แต่ไส้เดือนเธอก็บ่อาจสามารถจะเอาชนะได้เลย นั่น เพิ่นสอนแม่นบ่ล่ะ หาวิธีปลุกให้ฟื้นติ เมื่อฟื้นแล้วเพิ่นก็บอกโทษแห่งสุราให้ แม่นบ่ บอกโทษของว่าสุรานี่เฮ็ดให้ขาดสติ คนบ่มีสติสามารถกระทำการได้เบิดทุกอย่าง ไปในทางที่ชั่วที่เลว เพิ่นก็เว้าไป เลยได้ไปฝึกหัดปฏิบัติ ฝึกหัดปฏิบัติแล้วก็บรรลุธรรมที่เป็นพระอรหันต์ได้บัดนี้ นั่น ก็สิเว้าเรื่องอดีตของเพิ่น บ่ว่าอดีตชาติ บ่แม่นอดีตหลายๆ ชาติเด้ เว้าเรื่องนี้แหละ อดีตชาตินี้น่ะ บ่เฮ็ดหยัง หากินเหล้าเมายาไปนั่นแหละ แต่ว่าได้ฟังธรรมแล้ว แล้วมีความศรัทธา พอมีศรัทธาแล้วก็มาบวช มาบวชแล้วก็ตั้งใจฝึกหัดปฏิบัติอยู่ แต่ว่าเกิดแนวนี้มานั่นแหละ ชีวิตของคนเฮามันเปลี่ยนแปลงได้ ถ้าได้ยินได้ฟังธรรม เข้าใจบ่ล่ะ แล้วจั่งว่าธรรมนี่มีคุณค่าสูงสุด ยิ่งกว่าเบิดทุกอย่าง ความจริงของชีวิต ความจริงของการเวียนว่ายตายเกิด เอิ้นว่าฟังธรรมก็ นี่ก็โดยความหมายมันกว้าง คำว่าธรรมแม่นบ่ล่ะ ความจริงของการเวียนว่ายตายเกิด ความจริงของทุกข์ ความจริงแห่งเหตุทุกข์ ความจริงของคำว่าสัตว์โลกเป็นไปตามกรรม ความจริงของคำว่าเกิดแล้วก็ต้องตาย ความจริงของคำว่าทุกข์ หมู่นี้แหละ ก็เรียกว่าธรรมเนี่ยสามารถเปลี่ยนแปลงตัวเองได้ โดยตัวเฮาเองเด้ ฟังแล้วบ่เฮ็ดมันก็บ่มีค่าหยังเด้ บ่มีค่าหยัง ฟังแล้วก็ดีบ่ดีมันฟังเอาไประยำตัวเองซ้ำตั๊ว ฟังจดจำได้ดีแล้ว เอาไปบอกสอนผู้อื่น ตำหนิผู้อื่นก็มี แต่ว่าถ้าฟังแล้วน้อมเข้ามาสู่ตน น้อมเข้ามาพิจารณา โอ้ กูเป็นจั่งซั้นอีหลีบ่นอ กูเป็นแบบนั้น กูเป็นแบบนี้ มันสำนึกได้ มันก็เปลี่ยนเป็นตนเองได้ ธรรมะเปลี่ยนแปลงได้ แล้วธรรมะนี่แก้ไขได้เบิดทุกอย่าง แก้ตัวไม่ได้อะไรนะ แก้ไขนั่นได้ทุกอย่าง สำเร็จได้ทุกอย่างพร้อม นั่นแหละ สามารถทำตนเอง นำตัวเองออกจากทุกข์ได้ เฮ็ด ผู้ใดปรารถนาสิ่งใด ถ้าเอาเป็นไปตามธรรมแล้ว ตามความเป็นจริงมันแล้ว ก็สำเร็จสิ่งนั้นแหละ นั่นแหละ ว่าธรรมะจึงมีคุณค่ากว่าเบิดทุกอันทุกอย่าง พวกอันความรวยๆ รวยเพียงใดก็ช่างเถอะนะ ถ้าไม่ช่วยใคร บ่เฮ็ดให้สมบัติของตนเองมีคุณค่า คุณค่าต่อผู้อื่น คุณค่าต่อตนเองนั่นแหละ ได้ก็บ่มีความหมายหยัง มันก็รวยไปตายนั่นแหละ มันสิรวยไปฮอดไสวะนะ ว่านี่คนรวย ถ้ามีธรรมะประกอบ มีความเมตตากรุณา มุทิตา อุเบกขาไปในโต บ่ถึงขั้นอรหันต์ดอก เข้าใจบ่ล่ะ ก็มีในหั่นแหละ ซ่อยเหลือ มักซ่อยเหลือคนโดยบ่หวังสิ่งใดตอบแทน คิดเห็นตอนตัวเองลำบาก คิดเห็นตอนตัวเองทุกข์ยาก คิดเห็นตอนหลายๆ อย่างที่ตัวเองบ่มี กรุณาคือซ่อยเหลือเขา บัดนี้ซ่อยเหลือ คำว่าอุเบกขาก็มีในหั่น คนที่ควรซ่อยก็ซ่อย คนที่บ่ควรซ่อยก็บ่ซ่อยเด้ เขาว่าอุเบกขานี่มันต้องเป็นปัญญาเด้ รู้จักบ่ล่ะ ต้องประกอบไปด้วยเป็นปัญญาพร้อมเด้ บ่แม่นซ่อยดะดาดเด้ คนนี้ติดยาบ้าอยู่จั่งซี้ โอ้ กูเหลือตนมึงเด้ เอาให้มันจักหมื่นจักแสน มันก็ไปซื้อยาบ้าคือเก่าเด้ รู้จักบ่ล่ะ ก็เบิ่งตัว อันนี้ควร อันนี้บ่ควรแหม จั่งซั้นแหละ เลยเอิ้นว่ามันต้องมีอุเบกขาเข้าไปนำ ต้องพิจารณาซะก่อน เห็นบ่ล่ะ นั่นแหละ สำหรับคนรวยๆ ซ่อยคนก็ได้หลาย ช่วยเหลือบุคคลผู้อื่น ให้มีชีวิตที่ดีขึ้นนะ แล้วก็บ่อิจฉาริษยาไผ ผู้ใดทำดีมาแบบใดก็ซ่าง ก็สามารถที่สิร่วมยินดีได้ ในทางที่ไม่ไปเบียดเบียนผู้ใดเด้ คำว่ามุทิตาโมทนา บ่เห็นเป็นดี บ่แม่นเห็นดีด้วยกับเขาไปเบิดทุกอย่างเด้ ต้องมีอุเบกขาเข้าไปนำเด้ แม่นบ่ล่ะ เขาไปลักของมาขายได้เงินหลาย โอ้ ดี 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 บ่แม่นแนวนั้นเด้ ยกตัวอย่าง เข้าใจบ่นี่ เขาไปลักเป็ด ลักไก่ ลักงัว ลักควาย มาฆ่าปันกันกิน โอ้ย ดี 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 สูๆ มาแต่ไสวะ กูกินนำแน่ กูกินนำแน่ บ่แม่นแบบนั้นเด้ เข้าใจบ่ล่ะ นั่นแหละ มันต้องมีอุเบกขา มันต้องมีปัญญาเข้าไปแทรกซึมนำ อุเบกขาก็ส่ำปัญญาพุ้นล่ะ จักว่าล่ะ ว่าปัญญาเลยก็บ่ผิดเด้อนี่ นั่นแหละ ว่าธรรมะจึงสามารถเปลี่ยนแปลงแก้ไขตัวเองได้นะ จึงบอกว่าธรรมะนั่นแหละมีค่าที่สูงสุดแล้วในชีวิต บัดนี้เฮาไปเบิ่งโลดประเทศที่บ่มีธรรมะเนาะ อิสราเอลฆ่ากันโหดเหี้ยมขนาดเลยเนาะ มุ่นเบิดเมืองเขา โกรธเกลียดเคียดแค้นอิหยังกันขนาดนั้นเนาะ นั่นแหละบ่มีเมตตา นั่นแหละความเห็นแก่ตัว มีอำนาจพร้อมกับการเห็นแก่ตัวเท่าใด ทำลายได้หลาย มีอำนาจ มีอิทธิพล บังคับข่มเหงผู้อื่นสารพัด นั่นแหละ ความรวยฆ่าเจ้าของเองนะ เป็นจั่งซั้น พวกเฮาเบิ่งข่าวโลด ต่างประเทศเขาฆ่ากัน โอ้ย เป็นตาเหลือโตนเนาะ นั่นแหละ สัตว์โลกเป็นไปตามกรรมอันหนึ่งก็เลย เฮาเบิ่งแล้วเฮาเกิดความรู้สึกสังเวชใจ น่าสงสารทุกชีวิต ทั้งผู้กำลังฆ่าและผู้ถูกฆ่า เฮากะ มันเป็นธรรมของเฮาเอง เป็นความสะเทือนใจ เป็นการสะท้อนกลับของเฮาเอง เกิดมาแล้วนี่ เฮาต้องมาพบภัยพิบัติต่างๆ หรือสารพัดภัยในการเกิดต่างๆ ไปเกิดในประเทศอันบ่สมควร อปฏิรูปเทสวาโสจะ ไปเกิดในประเทศอันที่ไม่มีธรรมตั้งอยู่ จักบ่ล่ะ อปฏิรูปเทสวาโสจะ บ่คือปฏิรูปเทสวาโสจะ ปุพเพจกตปุญญตา เกิดในสถานที่หรือประเทศอันสมควร ที่ได้เคยทำบุญไว้ในกาลก่อน จักบ่นี่ นั่นแหล้ว เพราะว่าหยัง เพราะว่าเฮาให้ทานก็ให้โดยบ่หวังตอบแทน ช่วยเหลือก็เหมือนกัน มีเมตตา มีกรุณา มีมุทิตา แล้วก็มีอุเบกขา แต่ว่ามันบ่ทันได้สิ้นสุดซื่อๆ ผลแห่งกุศลกรรมนั้น รับผลของมันเอง นี่ เป็นวิบากกรรม เป็นวิบากทางบุญ เป็นวิบากทางดี ทางกุศลก็มาเกิดในประเทศที่มีพุทธศาสนา จักว่าล่ะ ที่มีคำสอนพุทธเจ้า ที่มีอริยสัจสี่สอนแสดง ที่มีวิธีปฏิบัติต่างๆ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น เห็นบ่ ทั้งกุศลกรรมและอกุศลกรรม ถ้ามันหนักทางด้านอกุศลกรรม ก็ไปสู่อปฏิรูปเทสวาโสจะ ไปเกิดในประเทศอันที่ไม่สมควร แม่นบ่ล่ะ อปุพเพจกตปุญญตา คือประเทศที่ไม่มีบุญ ประเทศที่ไม่มีเครื่องสงบระงับโดยธรรม เข้าใจบ่ล่ะ ทำกรรมรวมกันได้จั่งไปหากันบัดนี้ ทีแรกถืกกันดีอยู่ เป็นประเทศเดียวกันอยู่ แต่ว่าโดยความอยากใหญ่ของไผของมัน แบ่งเป็นสองพรรคสองพวก ประเทศเดียวกันฆ่ากันเอง แม่นบ่ล่ะ หลายๆ ประเทศตั๋วที่เห็นฆ่ากันเอง จั่งซั้นตั๋ว เฮาสิเอาแบบนั้นบ่ เอาหรือบ่เอาก็ช่างเถอะ ให้ทุกคนมันพ้นในชาตินี้ได้เสมอกันเบิด บ่ได้เกี่ยวกับว่าไผสิเฮ็ดมาแบบใด ทุกคนสามารถทำตัวเองได้พ้นได้เด้ บ่แม่นผู้อื่นเฮ็ดให้แหม มันบ่แม่นผู้อื่นเฮ็ดให้จั่งพ้นเด้ ตัวเองทำเองเด้ เป็นหยังคือบ่มั่นใจในตนเองโลด สิไปรออิหยังเนาะ ทำดีที่สุดในปัจจุบันขณะชาตินี้ เดี๋ยวนี้แหละ ของทำเอาเอง ของบ่ได้ไปรอความหวังจากบุคคลผู้อื่นนะ เป็นหยังคือบ่ตั้งใจใส่ตัวเอง มันได้ชาตินี้โลด มาพบมาพ้อมาเห็นแล้วเนาะ แล้ววิธีปฏิบัติเพิ่นก็บอกวิธีที่ง่ายให้เฮาแล้ว ลมหายใจเฮาเองนะ บ่มีผู้ใดบังคับเฮาให้หายใจสั้นใจยาวได้เด้ มีแต่ตัวเฮาเองบังคับเนาะ บ่มีผู้ใดบังคับความคิดความเชื่อของเฮาได้เด้ มีแต่ตัวเฮาเองเด้บังคับ แม่นบ่ล่ะ จั่งซั้นตั๊ว ก็คือว่าตั้งใจใส่ตนเองโลด แม่นบ่ บ่มีผู้ใดบังคับความคิดเฮาได้ คือบังคับร่างกายเฮาเด้ ร่างกายนี่ถ้าเขามีกำลังมากกว่า เขาก็บังคับ ผูกเฮาไว้ได้ เฆี่ยนตีเฮาไว้ได้ เห็นบ่ ถ้าเขามีกำลังมากกว่า แต่ว่าความคิดนี่แม่นปัญญาอ่อนก็บังคับบ่ได้เด้นี่ แม่นอยู่ในคราบของคนพิการก็บังคับความคิดบ่ได้เด้ โตเฮาเองเท่านั้นเด้บังคับเฮาเอง แม่นบ่ล่ะ นั่นล่ะ ส่วนร่างกายนั่นบังคับกันได้อยู่ ฉะนั้น เมื่อได้ยินได้ฟังแล้วก็บังคับเจ้าของเองตั๊ว มาเกิดก็มาเกิดเอง โดยความคิด โดยความเห็น โดยความเชื่อเจ้าของเองเนาะ ถ้าวางความคิด วางความเห็น วางความเชื่อเจ้าของเอง บ่ไหลไปตามความคิด มันก็บ่เกิดขึ้นตั๊วเนาะ บ่ไปสรุปความเห็นหยัง นั่นแหละ หมู่ภิกษุสงฆ์ได้โอกาสแล้ว บวชเข้ามาแล้วมันสามารถทำได้เต็มที่ เอามันเต็มที่นะ บ่มีผู้ใดบังคับความคิดได้ของไผได้ ฉะนั้นตัวเองก็บังคับตัวเองตั๊ว เฮาบ่ได้ไปกังวลกับการทำมาหากินคือเขาล่ะแหม ตัดออกจากความกังวลหลายอย่างล่ะแหม นั่นแหละ กังวลภายนอก เรื่องอาหาร การอยู่การกิน เครื่องอยู่ เครื่องใช้ เครื่องสอย บ่มีแล้ว เหลือแต่เรื่องเครื่องผูกพันอยู่ภายในเท่านั้นแหละ เหลือแต่สิ่งที่มันฝังอยู่ในความคิด ฝังอยู่ในจิตในใจนะ เห็นโทษของมันแล้วก็ทรงฌานเจริญฌานด้วยตนเอง ก็อยู่ในลมหายใจนี่ อยู่ในอุณาโลมนี่ อยู่ในความรู้สึกในกาย บนหัวมั่ง อันนั้นมั่ง นี่มั่ง ก็ว่าไป ว่าจะอย่าหนีออกจากฐานนะ ฐานที่ตั้งแห่งจิตนี่สำคัญเด้ สติปัฏฐานสี่นี่แหละ กายเวทนาจิต จิตเวทนากาย ส่วนธรรมก็คือเครื่องกระทบทั้งเบิดนั่นแหละ กระทบนอกกระทบใน รู้นอกรู้ใน เห็นนอกเห็นใน นอกก็คือบุคคลสัตว์สิ่งของ รูปรสกลิ่นเสียงที่นี่เอิ้นนอก ตาเห็น หูได้ยินอยู่เดี๋ยวนี้ ในก็คือความสิ่งที่มันไปฝังไว้ ยึดมั่นถือมั่นนั่นแหละ เห็นบ่ล่ะ นั่นแหละเอิ้นว่าใน อย่าหนีออกจากฐาน เฮาก็สร้างฐานหม่องใดหม่องหนึ่งเอาไว้เป็นเครื่องอยู่ตั๊ว ของวิธีเฮาก็สร้างอุณาโลมขึ้นตรงกลางหน้าผากซะก่อน แล้วคอยสังเกตความรู้สึกมันเคลื่อนไปบนหัวมั่ง มันเคลื่อนมาท่ามกลางอกมั่ง มันตึกๆ ตักๆ อยู่นำเรือนร่างกายนั่น นี่คืออย่าหนีจากฐานมัน นั่นแหละ อย่าหนีจากฐาน ปักลง ยังลง ตั้งมั่นไว้ในกาย เอิ้นสติปัฏฐาน สติแปลว่าคิดถึง นึกถึง คิดฮอด คิดฮอดลมหายใจหนึ่ง คิดฮอดความรู้สึกในกายหนึ่ง เอิ้นเวทนาในเวทนา จิตเป็นผู้ควบคุม จิตกับผู้รู้ ผู้รู้กับจิตเดียวกัน มันเป็นธาตุรู้ แต่ว่าส่วนมากมันสิบ่ค่อยรู้สึกตัวเอง มันไปหารู้สึกกับผู้อื่น พอใจก็บ่พอใจผู้อื่นพุ้น แม่นบ่ล่ะ ความรู้สึกของอุเบกขาก็คืออาการปีติที่มันแผ่ออกมาทางร่างกายเฮานี่เอง ฉะนั้นการทรงฌานเจริญฌานจึงมีผลในการเฝ้าสังเกตความคิดเจ้าของเอง ถ้าเฮาบ่หยุด เฮาบ่นิ่ง เฮาบ่เห็นความคิดเฮาเด้ ก็เลยเอาลมหายใจเป็นตัวหยุดนิ่งมั่ง เอาความรู้สึกในกายอยู่กลางหน้าผากมั่ง หัวมั่ง ก็แล้วแต่มันจะเคลื่อนไปดอกอันนี้นะ ดีบ่ดีมีฤทธิ์มีเดชพร้อมตัวแนวหมู่นี้ จักว่ามีฤทธิ์มีเดชพร้อม แต่ว่าบ่ต้องห่วงดอกว่าสิติด มันบ่ติดดอก จักบ่ล่ะ หาคนไปเข้าใจว่าสิติด กูหังฤทธิ์เดชหลายตัว กูยังบ่ติดเนาะ ไว้เว้า แต่เก่าก่อนมามันบ่ธรรมดาเด้ อยากไปไสก็แวบไปโลดเด้ เว้าแม่งเต็มปากนั่นแหละ กูคือบ่ได้ติด กูเห็นโทษมันซ้ำเนาะ นั่นแหละ แวบไปโลดก็ได้ ชำนาญในกสิณ ชำนาญในการเข้าฌาน ออกฌาน ทรงฌาน มันได้เบิดตั๊ว นั่นแหละ มันมีฤทธิ์มีเดชพร้อม แต่ว่าเฮาบ่ได้ไปติด เฮาเห็นโทษมัน นั่นแหละ ติดหรือบ่ติด อย่ามาตัดสินว่าเขาสิติดหรือบ่ติด อย่างนั้นมันบ่ไปฆ่าไผเด้ เนาะ คนทรงฌานนี่ มันบ่มีความคิดสิไปฆ่า ไปปล้น ไปจี้ไผดอก บ่แม่นเรื่องเลวร้ายดอก ให้มันได้ซะก่อนเถอะนะ นั่นแหละ บัดนี้เฮาก็แปลงใส่เอาตั๊วเนาะ คำว่ามีฤทธิ์ ก็น้อมฤทธิ์นั่นมารักษาโลกก็ได้เด้ล่ะ แม่นบ่ น้อมฤทธิ์นั่นมาเพื่อสิปกป้องผู้อื่นก็ได้เด้ล่ะ คือจั่งแนะนำให้ เอากระดาษออกจากผ้าเด้อ ตั้งแต่กี้มันบ่จักคำเว้า ที่จริงมันเฮ็ดว่างๆ มันก็เป็นของมันแล้วเนาะ มันก็ออกของมันแล้ว คือว่าเฮาต้องการเขียนภพภูมิไว้นี่ ในอดีตชาติข้าพเจ้าเกิดมาจากภพภูมิใด ขอให้รายชื่อภพภูมินั้นจงออกมาด้วยเถิด บ่จำเป็นต้องเว้าคาถาเด้ อันนั้นมันบ่จักแนวสิเว้า ก็เลยเอาเว้าคาถานี่ซะ ที่จริงมันบ่ได้อยู่ ตัวคาถาเป็นตัวบ่ให้จิตฟุ้งซ่านซื่อๆ เด้ จักว่านี่ บ่ให้ความคิดมั่วซั่ว ถ้าเข้าใจแล้วนั่น จับลมหายใจ หายใจเข้ากับหายใจออก แป๊บเดียว ตั้งจุดหมายไว้ก่อนว่าจะเกิดมาภพใดนี่ นิดเดียวกำปั๊บออกมาโลด จักว่าล่ะ แค่นั้น บัดนี้ โอ้ย มันบอกบ่ถืก เพราะว่าคนบ่เคยว่าง คนบ่เคยฮู้จักฌาน คนบ่เคยฮู้จักอันนั้นอันนี้ ก็เอาท่องคาถาไปก่อน ก็เลยเอาคาถานั่นเป็นกุศโลบาย สัสสุมัสสิโมนั่นน่ะ เนี่ย ที่จริงว่าจั่งใดก็ได้ ตะตุ่มตวง ตุ่มตะตุ่มตวงก็ได้ นะโมพุทธฤทธิ์ก็ได้ อิหยังก็ได้ มันเป็นเครื่องหลอกบ่ให้คิดฟุ้งซ่าน บ่ให้มันไปตั้งความหวังซื่อๆ มันต้องออกมาดอก ตากเอากระดาษออกจากผ้าเป็นแล้ว ที่จริงก็คืออำนาจจิตนี่แหละ อำนาจการทรงฌานนี่แหละ อำนาจทางสมาธินี่เด้ บัดนี้ก็เอาของพวกปากกา พวกตะปู พวกอิหยังที่ใหญ่ขึ้น ใหญ่ขึ้น ของที่ใหญ่ขึ้นก็เอาผ้าผืนใหญ่ขึ้นไปเลย ใหญ่ไปเลย นี่ มันบ่ไปฆ่าไผเด้ตอนนั้นก็เลย แม่นบ่ล่ะ เป็นเครื่องเล่น เป็นเครื่องอิหยังก็ไปซื่อๆ เอาออกได้ บัดนี้ก็นำเจ้าของออกจากห้องก็ได้ เข้าห้องก็ได้ หรือเอาตัวเองไปปรากฏตรงนั้นตรงนี้ก็ได้ แม้กระทั่งเอาตัวเองทะลุไปตามกำแพง เอาตัวเองได้ทั้งนั้นเด้นี่ ต่อมาก็มาฝึกคืบแขนเจ้าของเอง ให้ฮู้ว่า เฮามีพลังจิตตานุภาพของเฮานี่ ถ้ามันมีแล้ว ก็นึกได้ อย่าให้คืบข้ามก้อนหินนี้ สมมุติว่าเฮาเอาก้อนหินมา นึกพร้อมปุ๊บ นึกว่า ถ้ากำลังจิตของเราตั้งมั่นดีแล้ว จงอย่าคืบข้ามก้อนหินนี้ก็ได้ นี่เป็นวิธีแนะ บัดนี้คนมันติดชินในความเก่า มันรู้สึกว่าบ่ขลัง คิดเอาส่ำนี้เนาะ ก็เลยใส่ว่า เอานะโมพุทธฤทธิ์ก็ได้ นะโมพุทธัสสะก็ได้ พุทธังธัมมังสังฆังสรณังคัจฉามิ จี้ลงไปในนี่ จับในขณะที่จับมาเนี่ย เว้าคิดในใจเฮาพี้ จงอย่าคืบข้าม ก็คืบเบิ่ง มันสามารถเคลื่อนย้ายของก็ได้ มันสามารถที่สิเปลี่ยนทิศทางลมก็ได้เด้ นี่ เว้าประโยชน์มันสิเอามาใส่ เข้าใจบ่ล่ะ ข่าวว่าพายุฝนนะ ช่วงหนาวๆ นั่นเนาะ สิเข้าประเทศไทย สถานที่ใดไม่มีศีลธรรม ไม่มีคุณธรรม ให้ลมจงเคลื่อนไป ณ สถานที่นั้น มันก็อวยอีหลีแหม โอ้ ฮู้จักอวยบ่เนาะบาดนี้เนาะ มันอวยจริงๆ เด้สู มันเปลี่ยนทิศนั่นแหละ อวยน่ะ มันเปลี่ยนทิศทางก็ได้ เฮาแค่นึกไปซื่อๆ มันก็เป็นแล้ว ฮู้จักบ่ล่ะ ฮู้แล้วนี่มันเข้ามาหาเฮา ต้องมานิดนึงแล้ว เฮาใส่ความนึกของเฮาเอง ใส่ความรู้สึกของเฮาเอง เปลี่ยนทิศทางได้ ฝนสิตก น้ำสิท่วมหม่องหั่น เฮ็ดจั่งใดมันก็ต้องมีผลกระทบอยู่แล้วในประเทศไทย จั่งซี้ สถานที่ตรงใดบ่มีคุณธรรม ศีลธรรม ให้ไปมีผลกระทบอยู่หม่องหั่น ใส่ความนึกไปซื่อมันก็ไปเด้ล่ะ แม้แต่แผ่นดินถล่มมื้อนั้น บางทีเฮาก็ยังบอกเอาไว้แล้ว มันสิเป็นหลุมยุบเด้อ ยุบลงแบบนี้แบบนี้ ตื่นเช้ามามันเป็นโลด ตั้งแต่เฮาไปต้านไว้พอแฮงแล้ว ว่าสิบอกชื่อมัน มันก็เว้าบ่ออก ฮู้จักบ่ล่ะ โรงพยาบาลนั้น ถนนนั้น เวลานั้น มันฮู้เบิดรายละเอียด แต่ว่ามันเว้าบ่ได้ บ่แม่นมันบ่อยากเว้า มันอยากเว้าอยู่ แต่ว่ามันเว้าบ่ได้ ฮู้จักบ่ล่ะ มันก็ต้องมีผลกระทบมั่งนิดหน่อย เข้าใจบ่ล่ะ แทนที่สิรับหนักๆ แต่ว่าก็รับนิดหน่อยนะ แม่นถ้าเว้าไป ถ้ามันบ่เกิด ก็ด่ากูอีกละ ห่ามึงนี่เนาะ จริงฮู้หลายเด้อ กูเซาเว้าแม่งดีกว่าวะ แล้วแต่ไผเนาะ ปล่อยมันตายโลด แต่ว่าคนที่เฮ็ดนำเฮา ระลึกถึงเฮารอด มันซื่อบ่เองดอก เพราะเฮาเปิดจิตว่างไว้นี่ เข้าใจบ่นี่ ผู้ใดคิดถึงมันก็เหมือนกับคลื่นวิทยุมาหากันเองดอก คือเฮาโทรหากันนี่แหม แต่ว่าบ่แม่นว่าขอรอคือแรกก็เอิ้นเบิดเลย ขายผักบ่ได้ คืออีถ่องอีห่านก็เลย เอิ้นกูซุมื้อโลด ถ้ากูไปขายผัก อีห่านี่ จังค่ำแล้ว อาจารย์ ผักบ่ทันเบิด คราวเดียวก็ขายเบิดอีหลีเด้ มึงอย่าเอิ้นกูดูหลาย อีห่าหนึ่ง มันบ่ได้สำคัญปานนั้นเนาะ มันยังหามานั่งกว่าอีห่ากัน มีดปาดผัก เก่าเก่าดอก จั่งไปเก็บได้ว่าทางใดดอก เก็บได้อีหลีเด้ บ่แม่นมันซื้อ มันหาว่ามันลืมหม่องซื่อๆ มันก็สักอยู่หั่นแหละ ก็เอิ้นให้กูไปหามีด ของจั่งซั้นก็เอิ้นกูอีห่านี่ โอ้ย กุญแจเฮียก็เอิ้นกู สูแนวเอาโลดเว้ย นั่นแหละ เอาแนวหนักๆ แหม มันก็รู้ได้อยู่เด้ล่ะ นั่นแหละ หลายอย่างอยู่ดอก ป่วยที่สิตายจั่งซี้ เอา นึกถึง มันก็มีวิธีของไผของลาวในหั่นแหละ ผู้มึงป่วยสิตายทางอื่น ตั้งแต่มันขาดออกจากแผนกล่างบ่แฮงเลยเด้ เฮาก็ไปเอา เฮาก็ไปนำเอาคนของเฮา จั่งซั้นล่ะ คำว่าคนของเฮาคือคนที่เคารพนับถือ เขาทำตามอยู่ หายจากอาการป่วยแบบ คือบ่ป่วยนี่ตั๋ว เซาคือจั่งเบิบไปโลดตั๋ว หลายคนอยู่เด้ล่ะ หรือเกิดอุบัติเหตุจั่งซั้นจั่งซี้ ของเขาเปิดว่างๆ ไว้อยู่แล้วไง อันแนวจั่งซี้ไปรักษาชีวิตไว้ แต่เป็นบุคคลที่สร้างประโยชน์ต่อบุคคลผู้อื่นเด้ เฮาจั่งเอา จั่งไป จักบ่ล่ะ ไปหาปล้นจั่งซี้ มีแต่กูสิซอยตำรวจไปจับสูแหล้ว นี่ว่าเอิ้นเด้ อันพวกอันไปให้เฮ็ดไปทางเร็วๆ มีแต่กูสิสะกิดตำรวจไปจับสูเลยแหล้ว จั่งซั้นตั่ว อันเนี้ยมันสำคัญจำเป็นถึงชีวิตจั่งสิได้ทั้งนั้น นั่นแหละ หลายคนอยู่ดอกที่เขารอดออกมานั่นน่ะ จั่งซี้ เอิ้นซื่อๆ มันเป็น มันไปของมันเอาเองดอก เห็นบ่ล่ะ แล้ว แต่แผ่นดินไหว แผ่นดินสิถล่ม มื้อนี้ก็ยังเฮ็ดได้ตั่ว ที่สอนนี่บ่แม่นว่าบ่มีคุณค่าอิหยังเด้ บ่แม่นว่าให้ผู้ใดมาติดมาหลงแนวนี้ แล้วของเฮามันใช้ให้มันเป็นประโยชน์แหม เฮาก็อุปโลกน์ขึ้นมาใช้ เพียงแค่ว่าไว้แต่ทรมานหมู่สัตว์ หรือช่วยเหลือหมู่สัตว์เท่านั้นเด้ล่ะ สัตว์กับคนนี่แหละ เอาไว้จะช่วยเหลือเขา เวลาเขาตกทุกข์ได้ยากลำบาก หาทางออกบ่ได้ พวกป่วยจั่งซี้ ถ้าเป็นโรคเนื่องด้วยกรรมบางอย่าง เฮาก็ให้ฝึกเอาเอง เฮ็ดเอาเอง แต่ของบางอย่างที่เฮาเฮ็ดได้ เฮาป่วยแทน เฮาก็เฮ็ดให้ แต่ว่ายามใดเป็นหวัดโลด เป็นส่ำนั้นแหละ เป็นหวัด ขี้มูกออกจักหน่อยนั่นแหละ ก็เป็นธรรมดาเด้ของพวกนี้ ถ้าเฮาซอยเหลือผู้นั้นผู้นี้ถึงขั้นใดปานใด แล้วแต่ความหนักความเบา ถ้าหนักถึงขั้นชีวิต เฮาก็เป็นหวัด ป่วยจักหน่อย ไปบ่ได้ จั่งซี้นะ ต้องสละตัวเองตั่ว ที่ฝึกที่สอนมานี่บ่แม่นเอามาอวดอ้าง หรือว่าเอามาข่มเหงไผเด้ เอามาช่วยเหลือคน เอามาช่วยเหลือสัตว์ เข้าใจบ่ล่ะ มันหลายอย่างโพดดอกที่มันรอดจากอำนาจของสมาธินะ เรียกว่าอำนาจหรือพลังจิตตานุภาพที่ฝึกฝนดีแล้ว คล่องแล้ว ว่าล่ะ ซั่นแหละ บ่ได้ให้เอามาว่าสิไปให้ไปยึดไปติดไปหลง หรือบ่ได้ไปเฮ็ดไผเด้นี่ บ่ได้สร้างขึ้นมาเพื่อให้เกิดความร่ำรวย บ่ได้เฮ็ดเพื่อโชคลาภวาสนา บ่ได้เฮ็ดเพื่อยศถาบรรดาศักดิ์ บ่ได้เฮ็ดเพื่อลบล้างลัทธิใดลัทธิหนึ่ง เข้าใจบ่ล่ะ เฮาอุปโลกน์ขึ้นมาเนี่ย กูเฮ็ดเป็นเบิดก็แล้วกันละนา แล้วกูบ่เห็นว่ากูสิหลงจักอันจักแนวเนาะ ตั้งแต่เอาไปตีปากคนก็ยังเฮ็ดได้ เฮาก็ยังบ่เฮ็ดเนาะ ปากบิดปากเบี้ยวก็ได้อยู่เด้ล่ะ บ่เฮ็ด ก็สิเฮ็ดอีหยัง ก็ยังว่าเอาไว้ซอยเหลือคน นั่นแหละ มันก็เกิดกลายเป็นบุญเป็นกุศลของเฮา หนุนเนื่องกันมาอีกต่อหนึ่งตั๊ว บ่ได้หลงในฤทธิ์ในเดชอิหยังเด้ อุปโลกน์ขึ้นมา เอาไว้เพื่อช่วยเหลือหมู่เหล่าสรรพสัตว์ ของบางอย่างเอาไว้ทรมานจิต ความคิดของสัตว์ผู้นั้น ของบางอย่างก็มันก็ต้องมีทั้งพระเดชและพระคุณเว้ยเนาะ เว้ายากหลายก็กักขังมันไว้ก็ได้ตั๊ว แต่ว่ามันต้องมีประโยชน์เด้ เฮาจั่งเฮ็ด แต่บ่มีประโยชน์เขาก็บ่บอกเลย ส่งเสริมให้มันด่าซ้ำ เอา ไอ้นี่ผูกคอตายโลดซ้ำตั๊ว จั่งซั้น บ่ได้สะออนเด้ หยังก็ดี นั่นแหละ ที่ฝึก ที่แนะให้นั่นน่ะ เฮาก็ฝึกเล่น แต่เฮาสิจับเคล็ดลับมันได้เองดอก หลายๆ อย่าง ถ้าเฮาเล่นอยู่นั่น และทั้งเบิดนี่ก็คือการทรงฌานเด้นะ เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง ความคิดของเฮาบ่ไปทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเด้ล่ะ แม่นบ่ล่ะ ฝึกแนวมื้อนี้บ่มีผู้ใดตายเด้ล่ะ บ่มีผู้ใดเสียหายนำเฮา บ่ได้เป็นบาปนะ ติดก็มึงติดโลด มันจั่งสิถิ่มเป็นดอก แม่นบ่ล่ะ หลายคนอยู่ดอก ที่เข้ามาอันขัดง้าง ขัดก็ขัดโลดเป็นหยัง ขัดเจ้าของหั่น สิมายืนยันตัดสินเขาเฮ็ดหยังเนาะ ว่าแต่ผู้ใดสอนธรรมะนี่ สิบอกให้เฮาสนับสนุนเบิดเลย สนับสนุนเบิด บ่เคยขัดแย้ง เพราะว่าวิธีปฏิบัติมันเป็นร้อยๆ วิธีพุ้น บ่แม่นวิธีเดียวนะ บ่แม่นแค่ว่ากรรมฐาน 40 ในวิสุทธิมรรค เห็นบ่ล่ะ บ่แม่นแค่ว่าแต่สิอานาปานสติ มันหลายอย่าง แต่ว่าหลักการหรือหลักสูตรที่ว่ามันมั่นคงดี เพิ่นก็เลยเอาอานาปานสติ อย่าเอาแต่พระพุทธเจ้ามาอ้างหลาย ปานว่าเคยเห็นเพิ่นเนาะ ห่างคนอ้างแต่พระพุทธเจ้า อันใดบ่แม่นพระพุทธเจ้าเว้า บ่เอาว่าซั่น ไผสิไปหูยิน มันตายเบิดแล้ว พวกเพิ่นตายเบิดแล้วเนาะ จั่งซั้นตัวเจ้าของก็เกิดบ่ทันอีก โอ้ย สอนไปโลดเป็นหยัง สิไปหักล้างเฮ็ดหยัง แม่นบ่ล่ะ สอนไปตามวิถีที่ตัวเองสมควรสินำออกมาแสดงตั๊ว เฮาบ่ได้ว่าเด้ล่ะเนาะ ถกเถียงกันเรื่องสร้างพระ ถกเถียงกันเรื่องสิถกเถียงเอาหยัง ยังว่าสิ่งทั้งหลายทั้งปวงบ่ควรเข้าไปยึดมั่นถือมั่น สิเว้าเอาแต่พระนิพพาน นิพพานเว้าบ่ได้ดอกเนาะ แม่นว่าจั่งซี้ เอา ผู้ใดวาดได้ เอา ซึ่งลึงใส่กันจั่งซี้ มันสิเข้าใจบ่ ก็เป็นธรรมดาเลยเว้ย คือการสร้างวัดสร้างวาสร้างก็ต้องอาศัยใช้เงินตั๊วนี่ บ่แม่นว่าบ่ให้จับเงินและทอง จับฮอดเพชร แม่นบ่ล่ะ ก็ต้องอาศัยใช้มันเป็นตั๊ว เฮาบ่ได้เอามาเฮ็ดอิหยังก็ซ่าง แต่จะไปแก้ตัวหีแมงดอก จับเอาเบิด เอาเบิดแหละเนาะ นั่นแหละ หลายอันหลายแบบ อันใดบ่แม่นคำเว้าพุทธเจ้าจั่งซี้ พุทธเจ้าเอามาจากธรรมชาตินะ แม่นบ่จั่งซี้ บ่มีผู้ใดสอนเพิ่นเด้ ธรรมชาติได้สอนเพิ่น เพิ่นก็เอาธรรมชาตินี่เด้ล่ะ นรกสวรรค์มันก็มีของมันเองอยู่จั่งซั้น ผู้ใดทำเลวก็ไปนรก ผู้ใดทำดีไปสวรรค์ ผู้ใดเบิดดีและเลวแล้ว บ่มีความปรารถนาก็นิพพาน มันเป็นของมันเองอยู่แล้วนะ แม่นบ่ล่ะ เพิ่นก็เอามาจากใบไม้นั่นแหละ แม่นบ่ซั้น บางทีเห็นใบไม้หล่น คนเฮาก็แค่นี้เอง ตายคือกัน เหมือนดุจดังว่าใบไม้ร่วงมั่ง เหมือนดังว่าหมากม่วงสุกหล่นจากขวัญมั่ง เนี่ย ออกจากธรรมชาตินี่ล่ะ นั่นแหละ จึงบอกว่าพระปัจเจกไผสอนเพิ่นเด้อเนาะ คือบ่มีพระพุทธเจ้าสอนนะ นั่นแหละ หลายอย่างเลย นั่นแหละ จั่งว่า ถ้ายึดติดสิ่งใดสิ่งหนึ่งแล้ว ก็ย่อมมีความขัดข้องคาซึ่งกันและกัน เพราะว่าเชื่อความคิดตัวเอง เชื่อความคิดเจ้าของเด้นั่น จั่งเอามาตัดสินผู้อื่นว่าผิดว่าถูก แม่นบ่ มีความเห็นว่าคำเว้าผู้อื่นบ่จริง คำเว้าผู้นี้จริงอย่างเดียวนี่ นั่นแหละเอิ้นว่าเชื่อความคิดเจ้าของ นั่นแหละ สมัยพระปัจเจกผู้ใดไปสอนเพิ่น พระพุทธเจ้าบ่ได้สอนเลยเนาะ เพิ่นคือได้ พิ่นเห็นใบไม้ร่วงลงซื่อๆ เพิ่นก็บรรลุแล้ว จั่งซี้ก็มีแหม บางองค์ก็นั่งอยู่ข้างสระน้ำ 7 มื้อ ดอกบัวเริ่มโผล่จากน้ำ เริ่มบาน บานไปเท่านั้น มื้อสองมื้อสามมื้อ มีแมลงภู่ผึ้งมากินเกสร ต่อมาเริ่มเหี่ยวลง เหี่ยวลง สีก็เศร้าหมอง ค่อยๆ แห้งคาเลยก็มี คอหักก๊อก บรรลุ แน่ นั่นแหละธรรมชาติ นั่นแหละพระพุทธเจ้า ก็เลยเรียกว่าล่ะ นั่นแหละธรรมะก็ดี สังฆะกับตัวเองนี่แหละ แม่นไผวะ เนาะ นั่นแหละ หลายอย่าง บางคนก็เป็นบ้านำเขาย้อง เนาะ เขาย้องให้ดีเบตกับผู้นั้นผู้นี้ก็ไปดีเบตกับเขา เนาะ เอ้ย ดีเบตหาแม่มึงบ่ ตัวนี้ด่าพวกเดียวกันเด้ รู้จักว่า แต่หังบ่แม่นพวกเดียวกัน นั่นแหละ หมู่ภิกษุสงฆ์เฮามีโอกาสแล้วก็เอาเต็มที่โลด แค่นั้นแหละ พวกอยู่นี่ก็ตายเบิดคือกัน พวกเฮาก็ตายคือกัน รวยก็ตาย จนก็ตาย แต่ว่าก่อนที่ตายเฮ็ดอิหยังไว้ คืนสิ่งที่ยึดติดไว้กับโลกหรือยัง ต้องเอาคืนเขาให้เบิดเด้ เขาใดก็เขาดินน้ำไฟลมนั่นแหละ ใช่ไหมว่าจั่งซี้ ร่างกายนี่สุดท้ายก็ต้องกลายคืนไปเป็นดินคือเก่าเด้ เนี่ย จึงบอกว่าแต่ละคนอย่าเชื่อความคิดเจ้าของเด้อ เอาลมเป็นเครื่องอยู่ เอาความรู้สึกเป็นเครื่องอยู่ กายเวทนาจิต จิตเวทนากาย รู้สึกตัวทั่วพร้อมนะ รู้นี่ให้รู้ในความรู้สึกตัวนั่นแหละ บ่ต้องไปรู้ภายนอกดอก แม่นเรื่องภายนอก ธรรมใน เอิ้นว่าธรรมในธรรม ของภายนอกที่ปรากฏขึ้น เป็นเรื่องนิมิตต่างๆ เป็นนิมิตเสียงคุยกันอุ้มอุ้มอิ่มอิ่ม หรือบอกเป็นเสียงเว้ากระซิบใส่หูเฮาก็ซ่าง หรือฮ้องกากใส่หูก็ตาม รู้ แต่ว่าอย่าไปตาม รู้ว่าเขาเว้าเรื่องนี้ รู้ว่าเสียงนี้เป็นแบบนี้ แต่ว่าอย่าตามไป แล้วก็อย่าไปทำตาม สักแต่ว่าได้ยิน สักแต่ว่าเห็น นี่คือธรรมใน เรียกว่าธรรมในธรรม คือโลกธรรมในเด้นี่ รู้จักบ่นี่ โลกธรรมใน โลกธรรมนอกนี่ นินทา สรรเสริญ สุขทุกข์ ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ แม่นบ่ล่ะ นี่โลกธรรมนอก โลกธรรมในก็อันนี้แหละ มันสิพอใจหรือบ่พอใจ มันสิย้านหรือมันสิบ่ย้าน หรือมันสิตามสิ่งที่กระทบทางใน รู้จักบ่นี่ นิมิตต่างๆ นี่ แล้วจึงบอกให้ผู้คนภาวนามืนตาเอาเด้อ ถ้าหลับตามันหลายโพด มันหลายอีหลี อันจั่งซั้น หมายถึงนิมิตต่างๆ ปรากฏขึ้นเป็นเรื่องเป็นราว บ่ต่างจากฝัน สิ่งที่เฮาเห็น เฮารู้ เห็นจริง แต่อย่านำเข้ามาว่าเป็นเรื่องจริง จึงบอกว่า เห็นจริง แต่เรื่องมันบ่จริงดอก แม่นบ่ซั่น เพราะว่าเฮาเชื่อว่ามันจริง นั่นคือเชื่อเจ้าของ เฮาก็เลยต้องตามไปตามความคิดเห็นเจ้าของ เฮ็ดไปตามความเห็นเจ้าของ ถ้าละความเห็นแล้ว ละเหตุ ผลมันเกิดบ่ได้ เห็นซื่อๆ นี่ ได้ยินซื่อๆ นี่ โอ้ย มันหลายคือหยังนี่เด้ ถ้าสิเว้าเรื่องอันนิมิตต่างๆ อันเกิดจากภาคการปฏิบัติ หลายคือหยัง มันจะสิเว้าเรื่องอดีตชาติ มันหลายแล้วเนาะ แต่ส่วนมากตกนรก บ่ได้เก่ง บ่ได้ใหญ่ดอก ตกนรก อยู่นรกหลายกว่านะ เกิดเป็นช้าง เกิดเป็นม้า เกิดเป็นหมา เกิดเป็นนก เกิดเป็นปลา พุ้นน่ะ เบิ่งดูมันมีแต่อบายได้มากกว่าเดี๋ยวนี้ แล้วคิดถึงว่า เพิ่นรู้ส่ำนี้ เพิ่นก็ยังตกต่ำอยู่บ่ล่ะ น้อมใส่เจ้าของนั่นเลยเว้ย กูบ่ทันได้อิหยังปานใด กูก็สิบ่กว่านั้นบ่ แม่นบ่ จั่งซี้ มันก็คิดใส่เอานั่น แม่นบ่ล่ะ โอ้ ผู้ใดก็อันว่าเพิ่นเป็นนั่นเป็นนี่ อันความเป็นนั่นเป็นนี่ พวกเจ้าเป็นผู้ให้เป็นเด้ แม่นบ่ล่ะ คนทั้งหลายให้เฮาเป็น ที่จริงเฮาบ่เป็นหยังเด้เนาะ บางคนก็ว่าเป็นตาซัง เว้าบ่ม่วน ก็พวกเจ้าให้ข้อยเป็นตาซังเอง พวกเจ้าให้ข้อยเว้าบ่ม่วนเอง บางคนก็ว่า โอ้ เป็นพระอริยะ ว่าซั่น ก็พวกเจ้าให้ข้อยเป็นเอง ข้อยบ่ได้เป็นเด้ แม่นบ่ล่ะ ให้เป็นนั่น ให้เป็นนี่ นั่นแหละ มันไปเชื่อเจ้าของว่าให้เขาเป็นเนาะ คือบ่ว่าถามเพิ่นแหน่ เพิ่นเป็นหยัง ก็ยังว่ากูบ่เป็นหยัง กูบ่ฮู้จักหยัง ก็กูก็บ่ฮู้คือกันว่ากูเป็นหยัง เนาะ จั่งซี้ ก็สิเป็นให้มันเป็นหยังโดยวนี้ นั่นแหละ พวกนักปฏิบัติทั้งหลาย อย่าไปสำคัญว่าตัวเองเป็นเด้ นี่ เน้นคือหยังนี่ จะไปสำคัญว่าเจ้าของเป็นนั่นเป็นนี่เด้ ไอ้ความเป็นมันพากันถกเถียงกัน มันเป็นบ้า อันความเป็นนั่นแหละ เป็นอริยะขั้นนั่น เป็นอริยะขั้นนี่ เป็นผู้รู้มั่ง เป็นผู้เป็นมั่ง อย่าไปเป็น อยู่ซื่อๆ โลด อยู่กับลมมั่ง อยู่กับความรู้สึกในกายมั่ง อุณาโลมกลางหน้าผาก บนหัว กลางอก หรือความรู้สึกอันใดหนึ่ง อย่าหนีออกจากฐานที่ตั้งแห่งจิตคือกาย กายเวทนาจิต จิตเวทนากาย แต่ว่าตัวนี้เฮาเอาไว้มาไว้จุดเดียว จุดกลางหน้าผากเป็นเบื้องต้นซะก่อน เดี๋ยวมันสิเลื่อนขึ้นไปบนหัว หนึ่งนางหนึ่งนางอยู่บนหัวนั่นแหละ นิ่มๆ นวลๆ เนิบๆ นาบๆ บางทีมันก็สู่ท่ามกลางอกโจโลอยู่ก็มี แหละ แต่เฮาสิน้อมไปทางใดมันก็ได้ทั้งมันทั้งเบิดนั่นแหละ แต่เฮาก็บ่อยากให้ออกจากนอกกาย มีความรู้สึกอยู่จั่งซั้นนะ แล้วบ่ต้องไปสำคัญมั่นหมายว่ามันคือหยังเป็นหยังก็ได้ดอก คำว่าปัจจุบันนขณะคือความรู้สึกตัวในกายเฮานี่แหละ แล้วของพวกนี้สิน้อมไปทางฤทธิ์ก็ได้ ฤทธิ์นี่แปลว่าสำเร็จเด้ เข้าใจบ่ล่ะ เฮ็ดอิหยังมันก็สำเร็จนะ นั่นแล้ว แต่ว่าเอาไปเฮ็ดในทางชั่วมันบ่สำเร็จเด้ เข้าใจบ่ล่ะ แต่ไปนำทางดีมันเฮ็ดสำเร็จอยู่ แต่ไปนำทางชั่วมันบ่ไปเด้ เพราะมันมีตัณหาปน เข้าใจบ่ล่ะ ของพวกนี้เอาตัณหาเข้าไปปนบ่ได้เด้ เอาความอยากแหม เข้าไปปนบ่ได้เด้ วางจิตเป็นกลางจริงๆ เด้ มันจั่งเฮ็ดได้ เข้าใจบ่ล่ะ กลาง บ่ฮักบ่ซัง ไม่รักไม่เกลียด หวังสงเคราะห์หรืออนุเคราะห์ผู้ใดผู้หนึ่งจั่งสิได้ เข้าใจบ่ล่ะ แต่ว่าหวังสิไปเอาเขามาเป็นเมียนี่บ่ได้ เป็นผัวนี่บ่ได้ เนาะ จั่งซี้ เมื่อถ้ามันเฮ็ดได้กูเอาหลายแล้วป่านนี้ ผู้ใดก็สิมาฝึกเอา หาแนวจั่งซี้จั่งนั้นตั๊ว แนวมันเป็นเลื่อนรถเนาะ เอ้ย ธรรมดาว่ารสใดสิสู้รสแห่งกามในโลกนี้เนาะ เห็นบ่ครับ โลกนี้บ่มีอิหยังสิสู้รสแห่งกามเด้ ถ้าผู้อยู่เหนือโลกแล้วจั่งเห็นโทษแห่งรสแห่งกามเนาะ นั่นแหละ ถึงพากันเกิดกันตายอยู่อันเดียวอยู่ตั๊ว แม่นบ่ซั่น ฆ่าผู้อื่นก็ได้ ฆ่าผู้ที่เจ้าของมักก็ได้ ฆ่าเจ้าของเองก็ได้ แม่นบ่ซั่น มันธรรมดาเด้ พลังแห่งรักใคร่นี่ เห็นบ่ เพลงอันเขาแต่งไว้หินเหล็กไฟอยู่เนาะ พลังแห่งรักใคร่ มันบัญชาให้คุณทำอะไรก็ได้ ทุกๆ อย่าง แม่นความเขาเด้นั่น มันเป็นธรรมะเด้นั่น พลังแห่งรักใคร่นั่นนะ บังคับให้เฮาเฮ็ดจั่งใดก็ได้ ทุกๆ อย่าง แม่นความเด้ ขนาดว่าเมียกู แม่นบ่ล่ะ ผัวกู แม่นบ่ล่ะ แต่ว่าถ้าบ่ได้ดังใจแล้ว บังคับให้เขาเฮ็ดจั่งซั้นก็บ่ได้ดังใจ บังคับฆ่าเขาก็มี ฆ่าเจ้าของประชดเขาก็มี เนาะ ฆ่าเจ้าของประชดเขานี่ดีอยู่ แม่นบ่ บ่ต้องไปฆ่าผู้อื่นดอก มันบาปหลาย ฆ่าเจ้าของหั่นโลด ชั่วหลายก็เลย บ่คือเฮาได้ฆ่าแม่งผู้อื่นได้กู ในจั่งซี้ วานก็เว้าอยู่ในเรื่องนี้ ไปหั่นไปนี่บ่ย้านเขาฆ่าบ่ เขาว่า เอ้า มึงบ่คิดสิฆ่าเขาเลยบ่วะ มันเป็นจั่งซั้นเด้ คนมันยอมเนาะ คือเฮานี่บ่ได้ยอมคนเด้ แต่ว่าแม่นเอาชนะคนเลยว่า แปลกบ่ ฟังงงบ่ เฮานี่ย้านเจ้าของเป็นที่สุดเด้ บ่ได้ย้านผู้อื่น แต่ว่าบ่แม่นนักเลง บ่แม่นว่าไปในทางแบบนั้นนะ เข้าใจบ่ล่ะ เพราะว่าเฮาเฮ็ดอีหยังไว้ก็ซ่าง ตัวเฮาได้รับเองคือเก่าแหม นี่แหละ ความย้านเจ้าของ กูย้านกูฆ่าคนนี่แหม จั่งซั้นแหละ กูบ่ได้ย้านคนฆ่าเด้อ แต่กูย้านกูฆ่าคนนี่นะ แม่นบ่ จั่งซี้ แต่ถ้ามารังแกทำร้ายเบียดเบียน กูก็ฆ่าแม่งอีเด้ กูบ่ได้ฆ่าเด้เจ้าของ กูก็ฆ่าผู้อื่นพู้นเด้ เนาะ คนปฏิบัติธรรม จักว่าล่ะ เฮาบ่ทำร้ายเบียดเบียนผู้ใด แต่ว่าเฮาก็บ่ยอมให้ผู้ใดมาทำร้ายเบียดเบียนเฮาเหมือนกัน จักว่าล่ะ คือเด็กน้อยมันถาม ผู้นั้นผู้นี้มันรังแกผมแหม เฮ็ดจั่งใด ว่าซั่น ถ้ามึงน้อยกว่าเขา มึงอ่อนแอกว่าเขา มึงไปออกกำลังกาย ฝึกร่างกายให้แข็งแรงซะก่อนเด้อ แล้วมึงก็ไปซ้อมมวย ไปฝึกวิธีการต่อสู้ ถ้ามึงคิดว่ามึงสู้ได้ แข็งแรงร่างกายฝึกแล้ว มึงตีปากแม่งโลดว่ะ ถ้ามันเป็นตามความเป็นจริงคือ เขารังแก เข้าใจบ่นี่ แต่ว่าบ่แม่นเอาไปรังแกเขานะ นี่ต้องฟังให้ดีๆ เด้ จั่งซั้น เฮาบ่ไปรังแกไผดอก แต่ว่าเฮาก็บ่ยอมไผรังแก จั่งซั้น อันก็เป็นความจริงนะ ของบางอย่าง ความสงบบางอย่างก็บ่แม่นว่าสิมาใช้แต่ธรรมะเด้ บ่แม่นว่าใช้แต่พุทโธเด้ บ่แม่นว่าใช้แต่สิเอาศีลธรรมหรือเมตตาใส่กันเด้ ความสงบหรือปกติสุขบางอย่างก็อาศัยการฆ่าเด้ เฮาเว้าตามความเป็นจริงนี่แหละ โลกก็อาศัยแบบนั้น แม่นบ่ล่ะ จั่งซั้น แต่ว่าถ้าโดยธรรมตามความเป็นจริงมันก็บ่ผิด บ่ผิดหลาย ผิดน้อย โดยธรรม โดยส่วนรวม โดยคนหมู่มาก บ่แม่นโดยความเห็นแก่ตัว บ่แม่นโดยความโลภ บ่แม่นเฮ็ดโดยการเงินการคลังเข้ากระเป๋าเจ้าของ แม่นบ่ล่ะ เราทำเพื่อปกป้องตนเอง เราทำเพื่อทำให้เกิดความสงบ แค่นั้น เราไม่ได้ทำเพื่อที่จะเอาของบุคคลผู้อื่นมาเป็นของเรา เข้าใจบ่นี่ ศึกษาให้มันดีเถอะนะ พระมโหสถเพิ่นก็ฆ่าคือกันนั่นแหละ แต่เพิ่นบ่ได้ฆ่าเพื่อที่จะตัวเองเป็นใหญ่เด้ เพื่อที่จะให้มันเกิดความสงบ หรือจากสงบแล้วก็ค่อยๆ ประสานสมานมิตรให้เกิดขึ้นโดยธรรม เพิ่น ที่จริงถ้าเพิ่นสิยกกองทัพไปตีเอาโลกทั้งโลกนี่ได้เลย พระมโหสถนี่ 101 เมือง 101 เมือง สู้เมืองของวิเทหราชบ่ได้ จักบ่ล่ะ เพราะว่าเพิ่นมีปัญญา จั่งซั้นแหละ เพิ่นรบชนะเบิดใน 101 เมือง แต่ว่าเพิ่นบ่ยึดเมือง เข้าใจบ่ เพิ่นเพียงแค่ว่าต้องการสั่งสอนว่า โลกสมควรที่อยู่ด้วยความสงบ แล้วก็เพียงแค่ว่าทำมาหากิน มีความเอื้อเฟื้อเผื่อแผ่เมตตา แบ่งปันซึ่งกันและกัน เพราะทุกคนเกิดมาโดยเพียงแค่รอวันตายเท่านั้น บ่มีหยังเกินนี้ เป็นหยังคนที่มียศถาบรรดาศักดิ์และอำนาจ คือบ่ใช้อำนาจไปในทางที่เฮ็ดให้เกิดความประสานสมานมิตร เฮ็ดให้เกิดสันติสุข เพียงแต่ว่า คือบ่พัฒนาการทำมาหากินพี้แหม ไปพัฒนาหาแม่งบ่อาวุธ แม่นบ่ล่ะ พัฒนาพันธุ์ข้าวต่างๆ หรือพืชพันธุ์การเกษตรต่างๆ เนาะ พัฒนาทางนี้ แบ่งปันความรู้ทางนี้ พัฒนาในการทำมาหากินนั่นแหละ อันนั้นพัฒนาหยัง พัฒนาอาวุธนั่น ก็ความเห็นแก่ตัวเท่านั้นแหละ แม่นบ่ซั่น พระมโหสถเพิ่นพัฒนาแบบนี้ เพิ่นก็ถาม เวลาจับ เขาติดกับดักอยู่ในอุโมงค์เพิ่นแล้ว เพิ่นก็ถาม ทั้งเบิดนี่ประเทศนี่เป็นของไผ ย้านตายได้เว้าขึ้นมานั่น พระเจ้าอันจุลมณีนั่นแม่นบ่ล่ะ เป็นของท่านนั่นแหละ มโหสถเอ้ย ซั่นนะ ที่จริงเพิ่นบ่ได้ปราบ เพิ่นบ่ใช้กำลังอันนี้ว่าเพื่อสิไปยึดประเทศเขา ยึดคนเขา ยึดสมบัติเขา แม่นบ่ล่ะ เพิ่นก็เว้าอธิบายให้เข้าใจซะ เฮาบ่สมควรสิไปรุกรานบ้านเมืองอื่นดอก เฮาบ่สมควรที่สิไปปล้นจี้เขา หรือทำลายให้เขา เป็นหยังเฮาคือบ่แบ่งปันพืชพันธุ์ธัญญาหาร การเกษตรต่างๆ เครื่องอยู่อาศัย เครื่องนุ่งห่ม ยารักษาโรค หรือเฮ็ดให้คนประสานสมานมิตรซึ่งกันและกัน เพราะทุกคนเกิดมาเพียงแค่รอวันตาย เฮาคือบ่นำ แต่ละบ้านแต่ละเมือง เป็นหยังคือบ่พากันตั้งโรงทาน ตั้งโรงทานเพื่อเป็นการเมตตากรุณา ผูกมิตร เฮ็ดให้คนฮักกันก็ว่าไปนั่นแหละ เพิ่นบ่เอาแหม เป็นตาเงิดบ่ล่ะ นั่นแหล้ว ถ้านำเรื่องของพระมโหสถมั่ง นำเรื่องของพระเตมีใบ้มั่ง สมัยก่อนเพิ่นเป็นกษัตริย์อยู่ในเมืองนั่นแหละ เมืองหยังล่ะ ทิมิลาบ่ หลังจากเพิ่นใช้อำนาจโดยในทางที่ผิด ตกนรกคือ 1,000 ปีนรก เราไหม้อยู่ในอุสุทนรก 1,000 ปี หลังจากสิ้นกรรมอันเป็นครุกรรมหนักมาแล้ว ก็มาเกิดในตระกูลเจ้าของคือเก่า ตระกูลเมืองอันนั้นแหละ เมืองหยังล่ะ ทิมิลาหยังนี่แหละ มื้อหนึ่งพ่อเอาไปนั่งตัก อุ้มลูกน้อยเป็นลูกชาย ตัดสิน เอาผู้นี้ไปประหาร เอาผู้นี้ไปเฆี่ยน 100 ครั้ง เอาคนนี้ไปตัดมือ จั่งซี้นะ เกิดความสะดุ้งตกใจ ระลึกชาติได้ในชาติหนึ่ง กูมาจากไสวะ ชาติก่อนใครเป็นข้า ชาตินี้ข้าเป็นใครเด้บัดนี้ ระลึกลงไป โอ้ กูเป็นผู้ตั้งเมืองนี้ กูเป็นผู้สั่งประหัตประหารเขา กูเป็นผู้ทำลายเขา ตายจากนี้แล้ว คนพวกนี้เป็นลูกหลานเหลนหล่อนเจ้าของซ้ำบัดนี้ เข้าใจบ่ล่ะ ก็เลยบ่อยากรับหน้าที่เป็นพระราชา เพราะว่าอาญาทั้งเบิด การได้รับโทษทั้งเบิด ออกจากพระราชาเด้บัดนี้ เลยทำท่าเป็นใบ้ เห็นบ่ล่ะ เลยทำท่าเป็นใบ้ ได้จังหวะแล้วก็สิได้ออกบวชตัวบัดนี้ ก็คนบวชนำเบิดบ้านเบิดเมืองอยู่เด้ล่ะ หลายเมืองพร้อม บวชนำสามเมืองพู้นตัว นั่นแหละ หลายอย่างอยู่ดอก ที่พวกเฮาบ่เข้าใจ อ่านเบิ่งก็ได้ตัวหนังสืออากลากอยู่เบิ่งสามฉบับพู้นเด้ พระไตรปิฎก ฉบับ ส. ธรรมภักดีก็มี ฉบับของลูก ส. เพราะว่าพ่อใหญ่ ส. ลาวตายแต่โดนแล้ว ลูกมาเฮ็ดแทนเนาะ ฉบับของจุฬาก็มี บ่แม่นจุฬามณี มหาลัยจุฬาก็มี แล้วก็ของอิหยังล่ะ เล่มสีน้ำตาลก็มี มกุฏ สามฉบับ อ่านแม่งทั้งสามหมดตัว รับรองว่ามีปัญญาแตกฉานขึ้นมาเบิดนั่นแหละ ไผก็ดี เหลือแต่ว่ากูสิเฮ็ดบ่นี่ รู้ไปหมดแต่อดไม่ได้ เนาะ นั่นแหละ โอ้ มันเป็นเรื่องธรรมดานี่ ฟังส่ำใดส่ำหนึ่งบ่ได้เข้าใจง่ายเด้ ของเฮาเฮ็ดมาทั้งชีวิตนี่ ศึกษาใคร่ครวญ แต่เดี๋ยวนี้ก็ยังอ่านอยู่ มันจื่อบ่ได้ แต่ก่อนจื่อได้เบิดทุกโตทุกอักขระ 84,000 พระธรรมขันธ์จื่อได้เบิด แต่นี่ลืมเบิด ก็เลยบ่ฮู้ว่ากูเป็นหยังสู นั่นแหละ ลืม แต่ว่าเวลาสิเว้ามันนั่งเว้าขึ้นมาโลด นั่นแหละ มันเลยอยู่ในปัจจุบัน แต่ที่มันคาดคะเนอดีตอนาคต อดีตอนาคต แต่เดี๋ยวนี้บ่ละ บ่เป็นแม่งจักอย่างดอก แล้วแต่ไผสิให้เป็นเนาะ ผู้ใดให้เป็นหยังก็เป็นตามผู้นั้นอยากให้เป็นนั่นแหละ แต่ว่าตัวเฮาบ่เป็น ผู้ใดอยากให้เป็นหยังก็ใส่ซื่อมันเอา จั่งว่าทุกคนฝึกหัดไป ฝึกหัดไป ล้วนแล้วแต่เป็นประโยชน์ต่อเจ้าของเด้ฮะนี่เนาะ บ่ได้เป็นประโยชน์กับพระพุทธเจ้าองค์ใดดอก ทั้งๆ ที่เพิ่นพยายาม ความเสื่อมถอยน้อยลงแห่งการแสดงธรรม ย่อมไม่มีแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าทุกพระองค์ บ่มีสำหรับเพิ่น แต่ว่าประโยชน์อันใดที่สัตว์ทั้งหลายกระทำตาม หรือไม่กระทำตาม ตถาคตไม่ได้มีส่วนเกี่ยวข้อง อักขาตาโร ตถาคโต นี่ เราตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้น เข้าใจบ่ล่ะบาดนี้ เพิ่นบ่มีส่วนได้ส่วนเสียเด้ ปฏิบัติดีเพิ่นได้ดีนำบ่แม่น แต่ของนั่นล่ะได้เอง เห็นบ่ล่ะ ปฏิบัติเลวก็เพิ่นได้เลวนำก็บ่แม่นอีก เพิ่นเสื่อมเสียชื่อเสียงก็บ่แม่นอีก เพิ่นบ่มีชื่อเสียง แม่นบ่ล่ะ นั่นแหละ ล้วนแล้วแต่เป็นผลของตัวเองทั้งเบิดเด้ บ่แม่นเพิ่นแหม พุทธเจ้าขนาดว่าเกิดยากที่สุด คนนี่ก็ว่าเกิดยากคักแล้ว แม่นบ่ล่ะ พุทธเจ้าเกิดยากกว่าคนอีก นับประมาณเท่าบ่ได้ นั่นแหล้ว จั่งซั้นแล้ว อันพวกฟังอยู่ซุมื้อนี่บ่คิดว่าเพิ่นบ่เบื่อบ่ อันเว้าอยู่ซุมื้อซุมื้อเนาะ คือมันเว้าแท้ หรือว่า โอ้ เว้าบ่ม่วน กูซังเนาะ ซังก็ผูกคอตายโลด นั่นแหล้ว บางคนมาก็มาให้ค่า โอ้ ดี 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 หนีไปซ้ำ บางคนก็ด้อยค่า บ่ดี บ่ถืกใจกู หนีไปซ้ำเนาะ แต่เรายังอยู่เหมือนเดิม อยู่ตรงกลาง นั่นละ พวกเจ้าบ่คิดว่าเพิ่นบ่เมื่อยปากเมื่อยศพบ่ คือเว้าซุมื้อเลยเนาะ บ่เว้าก็ได้เด้ เนาะ เป็นจั่งซั้นแล้ว อันผู้ฟังมันสิได้ส่ำใด แล้วงัดออกมามีแต่เอาประสบการณ์กับจริง ของบางอย่างบ่เคยมีผู้ใดกล้านำออกมาแสดง เฮาก็แสดงได้ นั่นแหละ ให้เห็น มาเอาประโยชน์ มาเอาประโยชน์ใส่ตนเองเด้ บ่แม่นมาเอาโทษ เข้าใจบ่ล่ะ เดี๋ยวเฮ็ดไป ฝึกไป นะ อันใดเขาบ่สอน กูก็นำมาสอนแม่งเบิดนั่นล่ะ มีหลายกว่านี้เด้ แต่เครื่องเล่นส่ำนี้ก็พอแฮงแล้วล่ะ ยังบ่ทันได้คล่องอยู่เนาะ คืบมือนี่ คืบเพื่อหยัง บอกไปแล้ว สามารถเคลื่อนย้ายสิ่งของนั่นนี่ได้ทั้งเบิด ป้องกันภัยให้ผู้อื่นก็ได้ แม่นบ่ล่ะ เอากระดาษออกจากผ้า สามารถเอาตัวเองไปพุ้นไปพี้ก็ได้ นั่นแหละ นี่คือหม่องใช้มัน บ่ต้องย้านกูหลงดอก เพราะว่ากูหลงอยู่แล้ว เนาะ ถ้ามันสิมาเกิดมันนั่งเว้าอยู่นี่บ่ ขนาดบวชนำพระพุทธเจ้า 3,584,392 พระพุทธเจ้า องค์นี้บ่ได้บวชนำเด้นี่ องค์พระโคดมนี่ จักบ่นี่ คำว่าบ่ได้บวชนำหมายถึงว่า เอหิภิกขุ บวชออกจากปาก เธอจงเป็นภิกขุมาเถิด ธรรมอันเรากล่าวดีแล้ว หนวดและเคราก็ปลงเอาเองเลย ผมและหนวดมันก็โกนเอาเองนั่นแหละ บ่แม่นโกนตวดๆ เด้ มันสั้น มันหายไปเลย ใช่บ่ล่ะ บ่แม่นเอามีดโกนมาถากๆ ผ้าเลื่อนลอยมาจากกลางนภาอากาศพุ้น จักว่าล่ะ บวชมาขนาดนั้นแล้ว ยังมานั่งเว้าอยู่นี่ บ่ได้ดีเด้ เนาะ อันที่ได้บวชปลายสมัยนี่นับบ่ได้เด้ คำว่าปลายสมัย ของพระโคดมเฮานี่ เฮาบวชปลายสมัย เข้าใจบ่นี่ หมายถึงพระองค์ตายแล้ว นี่ บวชมาก็นับชาติบ่ได้คือกันแหละ แน่นี่ เฮาบ่ได้บวชตรงๆ กับเพิ่นแหม ไม่สูนได้บาดนี้ ฟังเข้าใจบ่ล่ะนี่ รู้จักเอหิภิกขุบ่ โอ้ย บอกบ่มีสมอง อันที่กับองค์อื่นๆ นั่นน่ะ นับบ่ได้เด้ เท่าใดล้านโกฏิเด้ รู้จักบ่นี่ บ่ธรรมดาเด้ พญาครล้านโกฏิพุ้นเด้ มานับกับพระโคดมซะอีก อยู่ในล้านโกฏินั่นแหละ บ่ได้น้อยเด้ เนาะ โอ้ย 80 อสงไขยนี่ เลยนั่นก็ยังมีอีกเด้ มันธรรมดาเด้ ขี่ม้าคักๆ เอา สมาทาน